বাবা রে খাইছে ও বাবা খাইছে ও বাবা খাইছে कैसे ও বাবা चलो कैसे ও বাবা कैसे ও বাবা ay report ay ay se mai te queda ও বাবা te queda হাইরে কিছু পড়াস अरे माथेर डोइस के तू আমার মারতে আমি দুয়াইছিলাম বাতি থেকে লাফ মারে ওর এনে দুহাই দুই হারামি মাসে দুয়া কামুন মারছে কাট কাড়ে হেন্ডা কাড়ে अरे हेंडा काट कामুন মারছে হেন্ডা কাট কি সব বনাস করছে কাট আমার মারছে अरे कारो करा हेंडा काट सुन लागो বেড়া রে দু হাফ পেন না গে তলে এটা কি হতাছ काढोय अरे टेंगो लागो काढी गेली त्या ये बात त्याला परत घ्यान ते ते वरचे मास আমি কেন কেন এরা লই আইছিস না বাবা अरे होय हे नो हायसी वास्ता काढोय होय আমনে দেখতাম না দেখি আমরা কইছে करा काम मस्त ও কাম মারছে हाय रे धक्का मजा करत काम का दिसे पेरे को जमेना मास बोलते লাভ পেরে যাইতেছে গা लापर नाही बोलते हेंटे बरियल ने আমি জানি কাম মারবো এটা মা ওইটা মদ আছে ভাই মগারে লই আইছো মাছ মাথা काढे আমি জানি এটা কাম মারে মা एनो काढे वस्ता टेंगो लागो ছাগল লই আইছে না এটার কি লেন্ডা বাড়ি বাড়ি बाल करो এ কাটতে একটা সব বনাস করে দেখি জাহাতি कांदिस्ते करा इटू करे डिटू ओय लोच ওই ডান কাটতে দেবো लोच আই বাপ রে বাপ শক্ত তো ফ্যান এটা বানাইবেন না কাটে না রে আরে কার শেষ আরে কাটো টেঙ্গো লাগো ভাই টেঙ্গো টেঙ্গো লাগো काम मान इंदे करो और बारी रु আস্তে আস্তে वस्तु तो शक्त है करो नटा मिले बारी रु কাম মার अरे यम छोर मोका ये मत जगत मास मार धोन निकल এই তোর কইছিস কি মাছ মারা এলো খাইতে এইটা বাসনা লাভ আই কত বড় মাছ রে हम रे हाइसी सी चलना काम दादा करছে চল মোকা দাইডা নি যাই যাই